หลังจากที่เฮาห่างหายกันไปเมินนะครับเนาะ ก็มาพบมาปะกันแหมรอบ ช่วงนี้ก็จะมีไก่แต่ไก่หนุ่มๆ ไก่หนุ่มๆ กำลังขึ้นฝูง กำลังหัดขันนะครับเนาะ กำลังไล่ต้อนไก่แม่นะครับ ก็บ่ฮู้นะครับเนาะ ว่ามันเป็นอะหยังนะครับเนาะ ก่อนหน้านี้ผมก็บ่ค่อยได้ลงคลิปไป ผมก็จะยั้งไปสักพักหนึ่งนะครับเนาะ เพราะว่าหนึ่งก็คือไก่ตัว ไก่หนุ่มผมบ่มี มันใหญ่บ่ตันนะครับเนาะ มันใหญ่บ่ตัน ใช้คำว่ามันใหญ่บ่ตัน แต่บ่าเดี่ยวก็เริ่มมีแล้ว เริ่มใหญ่ละนะครับเนาะ แต่ก็ยังเป็นไก่หนุ่ม ราคาก็ยังจับต้องกันได้นะครับเนาะ สองก็คือลงคลิปไปแล้ว ผมก็บ่ฮู้ว่าไปผิดอะหยังอย่างใด ก็จะโดนแบนเหียก่อน โดนลบเหียก่อนนะครับเนาะ โดนลบ โดนผิดกฎอะหยังของเขาก็บ่ฮู้นะครับเนาะ แต่ผมก็ว่ามันก็บ่น่าจะผิดนะ แต่มันก็โดนนะครับ